অনেক দিন দেখা অইছে না। করি রাইতে 2টা 1টা বাজে। হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel, Mister Russell's Vlog. আশা করি আপনারা যে যাত ভালা আছইন, আমিও যে যাত ভালা আছি। আর এখন আমি আছি হোটেল, আর এখন বাজের টাইম অইলো, আমার আতো ঘড়ি নাই, আমি আর কি মোবাইল থনে কইরাম, রাইত বাজের 1টা বাজের। তো এখন আমার গেছে একজনে ফোন দিছইন, ফোন দিয়া কইরা আমি নিচে যাইতাম। তো কে আমারে ফোন দিছইন আর কেনে কইছইন নিচে যাইতাম, তো আপনার লগে এনজয় করমু, কারণ অইলো অত রাইত তো ফোন দেওয়ার কথা না, আর কিতার লাগি নিচে যাইতাম। তো আপনারা দেখউক্কা কে আমার লগে আছইন, তো এনজয় করউক্কা ভিডিওটা, কিতা কররাম আমি। মানে ভিডিও কইলাই। খুলেন না নি? ঘুম থনে উঠছো রে বা, তুমার চউখো তখন ঘুম রইছে। হাসান চাচা ওয়েট কররা, আইছইন, এখন বাজের 1টা অই গেছে, অনেক দিন দেখা অইছে না। আস্তে করে গুলো। এই আসছে না হাসান চাচা, কিতা খবর? চা টং নাই নি? ও, হাসান চাচা আইছইন, ওই যে রানি। এই তো কয়টা বাজে? না, বেশি দূরে না। গেলে সমস্যা, অনো টঙ্গ খাইলাইছা। খানো? না, ইবা যায় না, হোটেল একলা থইয়া গেলে সমস্যা, দিল দে। উঠা, অনো যাই গিয়া। আমরা চা খাইমু গিয়া, অনো টঙ্গ গিয়া চা খাইমু। কোন সময়? মার্কেট করতাম না, এই তো। আমার ওই চ্যানেলও ছাড়মু, স্টোরি উইথ রুসেল। ও, আমার রাইত কয়টা বাজে? সুন্দর বা। এই কোনটা ভাই? ইগো একটা। রাইত চা অর্ডার দিছইন, চা খাইমু। এটা আমার আগরটা কিনবো ভাই। চা অর্ডার দিমু, চা খাইমু এখন। কফি আছে নি বা? কফি? আচ্ছা, নাই নি, ওলা সিটা দিয়ে দাও। আচ্ছা, দিলা, চা দিলা, দুধ দিয়া দি। না, এখন না আনরাম। Night view. রাইত বাজে 1টা প্লাস। দুধ দিও বলাইয়া। কিতা ইতা? তা চিনইন নি? আচ্ছা, তুমি দেখো, আমি এখন তো পাইয়ার না, না, জোর দিতাম নি। টেস্টি দিতাম নি। দেখা যার নি। কালকে দিন আমরার প্ল্যান কিতা? কালকে থাকি প্ল্যান অইলো রেগুলার নাইটে নাইটে ব্লগ অইব, নাইট ব্লগ অইব। নতুন নতুন ব্লগ আইব আমরা। রাইতর ব্লগ সবগুলা। রাইত 1টার সময় কি বুঝা যার সিলেট শহর এখনো সজাগ আছে, ঘুমায় নাই, কেউ ঘুমায় নাই, আমিও ঘুমাইছি না, আমি তো আর ঘুমাই না। টঙ্গর চা কিন্তু সেই লাগে, সেই লেভেলর একটা ফিল আয় আর কি। এটা রেস্টুরেন্টো বইয়া এই চার আর কি ফিল মিলে না। যারা টঙ্গ খায়, তারা বুঝে টঙ্গর চার মজাটা কিলা। আমি খাই, বেশিরভাগ বাইরে বারোই খাই। ওই আর কি, গপ কররা। আমার হোটেল দেখাই লাভ নাই, বাদে দিলে আপনারা আইও সব। বেকে আছে, অত দরকার না। সিলেটি মানুষ আমার হোটেলও দরকার না, সব বাইরে থেকে মানুষ আসবে, ঠিক আছে না? ও আম্বরখানা পয়েন্ট। লাগের নি আপনার রাইত করি, রাইত যে 2টা 1টা বাজে। এখনো মানুষর যা ঝামেলা, এটা শেষ অইছে না। আমি চলে যাচ্ছি, চলে যাচ্ছি, চলে যাচ্ছি। আমি বাসায় ঢুকে ফেলছি, আমি এখন ঢুকে যাব গ্রিলের ভিতরে। খুলতে আনবো গ্রিল, গ্রিল।